같은 게 아니라 돌이에요.
운동도 터져라는 건 믿고 이랑 거의 더 필요할 것 같은데 뭐지? 이건가? 주헌이랑 싸울 수 있게 해놓은 스파이 때리기 있었어 그거는 뭐 할까요, 여러분들? 지금 나이스죠? 네, 여러분 재밌게 보셨나요? 원래 이렇게 보여서 해보고요. 제가 이렇게 짱구 스킨으로 해봤어요. 제 이제 스킨 짱구 스킨 잊어버리지 마시고요. 이어서